진눈깨비 기형도 때마침 진눈깨비 흩날린다. 코트주머니 속에는 딱딱한 손이 들어있다. 저 눈발은 내가 모르는 거리를 저벅거리며 여태껏 내가 한 번도 본 적이 없는 사내들과 건물들 사이를 헤맬 것이다. 눈길 위로 사각의 서류봉투가 떨어진다. 허리를 나는 굽히다 말고 생각한다. 대학을 졸업하면서 참 많은 각오를 했었다. 내린다. 진눈깨비. 놀랄 것 없다. 변덕이 심한 다리여. 이런 규갓길은 어떤 소설에선가 읽은 적이 있다. 구두 밑창으로 여러 번 불러낸 추억들이 밟히고 어두운 골목길엔 불켜진 빈 트럭이 점거해 있다. 취한 사내들이 쓰러진다. 생각난다. 진눈깨비 뿌리던 날. 하루 종일 버스를 탔던 어린 시절이 있었다. 낡고 흰 담벼락 근처에 모여 사람들이 눈을 턴다. 진눈깨비 쏟아진다. 갑자기 눈물이 흐른다. 나는 불행하다. 이런 것은 아니었다. 나는 일생 몫의 경험을 다 했다. 진눈깨비.